పేరు? నా పేరు ఉపేందర్. సిరిసిల్ల నుండి వచ్చాను. 1.5 year నుంచి నెక్ పెయిన్, షోల్డర్ పెయిన్ వస్తుంది. డాక్టర్ దగ్గరికి వెళ్ళి చూస్తే డిస్క్ ప్రాబ్లం అని చెప్పేసి మెడిసిన్ రాసిచ్చారు, కానీ ఓన్లీ వాడినప్పుడు మాత్రమే తగ్గుతుంది. తర్వాత మళ్ళీ బంద్ చేస్తే మళ్ళీ ఎప్పటి వల్లనే వస్తుంది. గూగుల్లో సెర్చ్ చేసి యూట్యూబ్లో చూసి వచ్చాను. ఇప్పుడు ట్రీట్మెంట్ జరిగిన తర్వాత మళ్ళీ మాట్లాడదాం. Healing Edge. So here it is there since how long? చెప్పారు 1.5 year. 1.5 year నుంచి ఉందా ఇది? 1.5 year నుంచి పెయిన్ ఉంది. ఓకే. ఇక్కడ ఇది పెయిన్ ఉందా? ఉంది. ఇక్కడ లేదు. ఇటు లేదు. వదిలేస్తారా? ఇక్కడ వదిలేయాలి, మొత్తం లూజ్ పెడితే. సో రొటేట్ చేయడానికి ఇబ్బందిగా ఉండే? ఇబ్బంది ఉంది. ఈ రైట్ సైడ్కు తింటే పెయిన్ వస్తుంది. ఓకే. రిలాక్స్. అక్కడనే పెయిన్. రైట్. బోర్లో పడుకుంటారా? రైట్. కూర్చుంటారా? ఎన్ని ట్రీట్మెంట్స్ తీసుకున్నారు ఇవాళ ఫస్ట్ సెషన్. మొదటి సెషన్కే వచ్చాను. ఫీలింగ్ బెటర్గా ఉన్నది. తగ్గిందా? ఎన్నో పెయిన్ అయితే రిలీఫ్ అనిపిస్తుంది కొంచెం. రొటేషన్ కూడా పెరిగిందా? రొటేషన్ కూడా ఇంతకుముందు ఇంతకుముందు రైట్ సైడ్కు తిరగాలంటే ఇబ్బంది అవుతుండే. ఇప్పుడు వస్తుంది. ఆల్మోస్ట్ 70-80% తగ్గింది. ఇది రైట్ సైడ్కు ఓన్లీ ఇంతవరకు స్ట్రేట్ వరకే ఊడొస్తుండే, ఇప్పుడు ఇక్కడ వరకు వస్తుంది. సో హ్యాపీయా? అందరు రావచ్చు అక్కడ ట్రీట్మెంట్కి? తప్పకుండా రావచ్చు సార్. అవునా? రైట్.